พี่น้องเบิ่งลักษณะแหนงจ้ะ นี่คือแหนงหน่อไม้เนาะจ้ะพี่น้อง หักง่ายๆ โอ้ย ใกล้สิเต็มกะต่าแล้วพี่น้อง มีแต่แหนงงามๆ พี่น้อง สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุผู้สุคนเด้อจ้า มาพ้อกันอีกคือเก่าค่ะ กับน้องพิมมี่ศรีอีสานเนาะค่ะ ทักทายจากอเมริกาเด้อจ้าพี่น้องค่ะนะคะ เสาร์วันเสาร์ค่ะ มื้อนี้นะคะ สิพาพี่น้องมาหาแหนงหน่อไม้อีกคือเก่าเด้อจ้าเด้อพี่น้องค่ะ เลือกเอาแต่แหนงอวบๆ อ้วนๆ เนาะจ้าพี่น้องค่ะ เอาไปปอกทุบๆ แล้วก็แกงเนาะจ้าพี่น้องค่ะ ไปเบิ่งบรรยากาศการหาแหนงหน่อไม้กับน้องพิมมี่เลยจ้า พี่น้องเหลียวเบิ่งจ้า ทางหน้าน้องพิมพ์นั่นมีแต่แหนงอ่อนๆ เลยเนาะจ้าพี่น้องค่ะ มื้อนี้นะคะ พิมพ์สิพาพี่น้องมาเก็บเอาแหนงเนาะจ้าพี่น้องค่ะ หน่อบ่ต้องเอา เอาแต่แหนงก่อนเนาะจ้าพี่น้อง มีแต่หน่องามๆ มีแต่แหนงงามๆ เด้อพี่น้องเด้อ คือเก่าเนาะจ้า หักเอาเลยค่ะพี่น้อง เด็ดเอาเลยเนาะค่ะ แหนงอ่อนๆ ของเขาจ้า นี่จ้า พี่น้องเบิ่งจ้า อุ้ย อันนี้ก็แหนงเด้อค่ะพี่น้องค่ะ ลักษณะของแหนงหน่อไม้เนาะจ้าพี่น้องค่ะ แหนงที่เขาเกิดออกมาห่างๆ จากกอของเขาเนาะจ้า มีแต่แหนงงามๆ จ้าพี่น้อง นะคะ น้องพิมพ์ก็สิหักเอาเลยจ้า นี่จ้าพี่น้อง เบิ่งไหมคะ หักเอาเลยจ้า นี่จ้าพี่น้อง มีแต่หน่อ มีแต่แหนงงามๆ เนาะจ้า มื้อนี้สิเลือกเอาแต่แหนงอวบๆ อ้วนๆ นะจ้าพี่น้อง มาค่ะ หาแหนงหน่อไม้นำน้องพิมมี่นะจ้าพี่น้อง เบิ่งจ้า พุ้นนะ อู้ย น้องพิมมี่สะอ่อนเด้ หักเอาเลยจ้าพี่น้อง หักง่ายๆ เนี่ยจ้ะ นะ แหนงขนาดนี้ทุบแกงเลยจ้า คักขนาดพี่น้อง มีแต่แหนงงามๆ พี่น้อง เบิ่งจ้า เบิ่งแหนงนี่จ้ะพี่น้องค่ะ แหนงบักใหญ่หนึ่งจ้ะ หักเอาเลยค่ะ เลือกเอาแต่แหนงอวบๆ เนาะพี่น้อง พี่น้องเบิ่งจ้า นี่ค่ะ เด็ดเอาเลยจ้ะ ขนาดนี้นะพี่น้อง ปอกเปลือกดีๆ ทุบเลยจ้า ทุบแกงได้เลยค่ะ มันหลายพี่น้องเอ้ยนะคะ ช่วงนี้ มีแต่แหนงงามๆ จ้า เนี่ยจ้าพี่น้อง เบิ่งดูจ้า แหนงน้อยๆ ค่ะ หักเอาเลยค่ะ โอ้ย พี่น้อง อุ้ย คือหลายคักแท้ นะคะ นี่จ้า หักง่ายๆ พี่น้อง เบิ่งแหม นี่จ้าพี่น้อง หักเอาเลยค่ะ หักง่ายๆ โอ้ย ใกล้สิเต็มกะต่าแล้วพี่น้อง หาง่ายขนาดจ้า หม่องนี้กะแม่นจ้าพี่น้อง อุ้ย พุ้นนะ หลาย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  รียบร้อยแล้วจ้ะพี่น้อง นี่คือแหนงหน่อไม้ของน้องพิมมี่จ้า ใช้เวลาในการหาแป๊บเดียวเนาะจ้ะพี่น้อง หาง่ายคักเนาะจ้า แหนงหน่อไม้ซอสอยู่อเมริกาจ้ะพี่น้องค่ะ ฝากกดไลค์กดแชร์กดติดตามให้น้องพิมมี่ศรีอีสานนำแหน่เด้อจ้า สิพาพี่น้องเข้าป่าหาเห็ดหาหน่อไม้เนาะจ้ะพี่น้องค่ะ พิมมี่ศรีอีสานใช้ชีวิตบ้านๆ อยู่อเมริกาเนาะจ้า เอาไว้พ้อกันโอกาสหน้าฟ้าใหม่เนาะจ้าพี่น้อง อยู่ดีมีแฮงกันสู่ผู้สู่คนเด้อจ้า สวัสดีค่ะ